佢因過身个版畫家邱宗軍，係高雄美濃个藝術創作者。厥餔娘宋宜珍10年前對教書个頭路退休過後，就落山去做用佛像還過自然為主个畫圖創作。在邱宗軍過身8年過後，佢兩儕人个作品就用歲月靜好做主題，受到邀請到旗山武德殿來展出。 今年77歲藝術創作者宋宜珍，10年前開始在做複合媒材創作，作品个主題大部分係用佛像同大自然。因為畫作个色彩豐富，線條表現自由，分人看个心情一定好。 我沒有打草稿啊，我拿了筆吼，拿了筆我就這樣構圖構圖，一面想一面畫，一面想一面畫了。那畫好了背景，我就會就是用我自己的敏感度去覺得說這個地方應該怎麼樣當背景，就一直想一直畫。 用蓮花同佛教教義做主題个創作，表現在每件版畫同彩墨肚。宋宜珍講，先生邱宗軍對佛法盡用心，作品有盡多个慈悲心，希望用這場雙人个展覽，分更多人看到人同佛个故事。 邱先生个作品哦，其實佢蓋早以前吼，就開始做版畫。佢个頭腦吼，應該講對佛教个東西，對民間藝術同鄉土个東西，這兜方面吼，佢也表現得盡好。 邱老師東西恁多恁多吼，愛該發揚光大，弘揚佛法，因為他的東西大部分都是以佛道來弘揚佛法。那我覺得我有機會展，那帶著他一起展。 用歡喜个心創作，嘛用自由个畫風表現自信。宋宜珍講，這50件同先生藝術創作，講个係一段同佛法个緣分，嘛希望有更多人欣賞佛法在藝術个表現。客家新聞曾凡，自高雄報導。